ฮาย สบายดี สวัสดีพ่อแม่พี่น้อง FC หมดสุผู้สุคน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจพาเลาะจ้าทุกคน มื้อนี้เป็นมื้อวันเสาร์พี่น้อง ปูนาปูใจได้มีโอกาสมาเล่นจำปาสักจ้า อยู่ที่ทุ่งนาสกายทุกคน ว้าว วิวบรรยากาศสวยงามมากนะคะทุกคน ไผที่ว่าไกลไปไกลมาอยู่จำปาสักมาเล่นได้เนาะทุกคน เป็นบ่อนนั่ง แล้วก็บ่อนกินข้าวหรือว่าคาเฟ่เนาะ เป็นร้านกาแฟ บ่อนนั่งหยังเนาะทุกคน ว้าว ดูสิ ปูนาปูใจกะมากับพี่แอนเนาะพี่น้อง สบายดีพี่แอน สบายดี เดี๋ยวเปิดเพลงเลยอยู่ มื้ออื่นเนาะจะกลับเนาะ พี่แอนจะกลับก่อนปูนา ปูนาจะกลับประมาณวันจันทร์นี่แหละทุกคน ไป เฮากะสิย่างเข้าไปซมเลยทุกคน หรือว่าเข้าไปนั่งกินกาแฟสั่งตำส้มเนาะทุกคน ไผที่ว่าว่างกะมาเล่นเด้อจ้า ทุ่งนาสกายจ้าทุกคน ดูสิ ไปเนาะทุกคน แล้วกะสิไปเล่นนำหมู่เลย ถือโอกาสไปหาหมู่อยู่บ้านวัดหลวงเก่าเนาะ เดี๋ยวสิถ่ายวิวบรรยากาศให้เบิ่งเลยทุกคน เลิศ ตอนนี้เฮากำลังย่างเข้าไปเนาะ ว้าว บรรยากาศสวยงามมากค่ะทุกคน ดูสิ อยู่ที่จำปาสักจ้า ทุ่งนาสกายเนาะ เฮากะสิเข้าไปสั่งเป็นพวกเครื่องดื่มหรือว่าน้ำปั่นเนาะ แล้วกะเป็นพวกตำส้มเนาะทุกคน โอ้ มื้อนี้เป็นวันเสาร์เนาะ น่าจะมีลูกค้าประมาณบ่าย 3 แต่ปูนาปูใจมาแบบเวลาเที่ยงนะทุกคน เลิศ กับพี่แอนคือเก่า ดูสิ แบบวิวน่านั่งแฮงทุกคน ตอนนั้นปูนาปูใจกะได้มานะ มารีวิวกับเพิ่นอยู่ มารอบสอง ตอนมานำหมู่เนาะ ปูนาปูใจมากับพี่แอน แล้วกะมีน้องชายหรือว่าหมู่แหละสิเข้ามาอีกคนหนึ่งเนาะทุกคน สวยงามมากค่ะ ดูสิ เลิศ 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 ปะ เดี๋ยวไปสั่งอาหารกันเลยค่ะ ทุกคน ดูสิ บ่อนนั่งเนาะ แล้วกะเป็นหน้าตาของร้านเพิ่นเนาะ ไผที่ไกลไปไกลมากะมาแวะเล่นได้เลยจ้า ร้านลาวกะน่านั่งแฮงทุกคน วิวบรรยากาศโอเคมากค่ะ ดูสิ เลือกเลย ปะ เดี๋ยวจะไปสั่งอาหารกันนะคะทุกคน อาหารแล้วก็มาแล้วค่ะ ปูนาปูใจสั่งเป็นกะเพราหมูสับไข่ดาวจ้า ของพี่แอนสั่งหยัง กะเพราทะเลแต่เอาแต่กุ้ง แล้วกะถ่ายเลยทุกคน วิวบรรยากาศจ้ะทุกคน อยู่ที่ทุ่งนาสกายเนาะ ปูนากะสั่งเป็นโอรีโอปั่นจ้ะทุกคน กะแซ่บอยู่ แล้วกะเป็นอาหารจานเดียวเนาะ แบบว่ามาสองคน แล้วกะยังถ่าหมู่อีกผู้หนึ่งมา จักเพิ่นสิกินหยังจั่งสิสั่งให้เพิ่น ว้าว มาแซ่บๆนำกันเด้อทุกคน เลิศ วิวบรรยากาศ สั่งหยังมากินหั่น กะว่าเอาที่จะเปิดร้านแล้วที่เพลง สั่งผัดกุ้ง กะเพรากุ้งเนาะ กะเพราทะเล แต่ว่าลาวเอาเป็นกุ้งซื่อๆทุกคน เอาเป็นกุ้ง อ๋อ น่ากินมาก สอง สี่ น้ำปั่นเนี่ย จะกินน้ำหยัง บักนัด บักนัดปั่น เออ หยังวะ สับปะรด สับปะรดปั่นค่ะ ของปูนากะเป็นโอรีโอปั่น แล้วก็กะเพราหมูสับไข่ดาวจ้ะทุกคน มา ปูนากะสิขออนุญาตกินข้าวก่อนเนาะ กินไปฟังเพลงเบาๆไปพี่น้อง ธรรมชาติเย็นๆ คันเฮานั่ง คน ปูนาปูใจกะได้เป็นกะเพราหมูสับไข่ดาวมาแล้วค่ะ มาแซ่บๆนำกันเลยทุกคน อยู่ทุ่งนาสกายจ้ะทุกคน อยู่จำปาสักนะ แซ่บๆ ของพี่แอนเพิ่นกะได้เป็นกะเพราทะเลแต่ว่าเอาแต่กุ้ง อร่อยอยู่นะ แต่มาบ่ทันได้กินข้าวอยู่ มาแซ่บๆทุกคน ลองมึงก่อนอร่อยอ่ะ เออ คนนี้ท่านอยากคนกินข้าวมาเลย แต่มากินต่อเลยนะ ไข่ดาวยั่ว ๆ เขาจะมาเอาไข่ดาวไหมขอไอ้ฉันก็ไปถอดใหม่ ทำไมก็ถอด ไอ้นี่ดูไง ทำไมไม่ได้ยินเสียงเพลงเลย แซ่บอยู่พี่น้อง เจ้านายเบียร์ตามมานำดัง เลิศ แซ่บพี่น้อง มาทุกคน บางเทื่อได้ออกมาไว้ก็ไปแวะเล่นนำหมู่เนาะ อยู่วัดหลวงเก่า บ่ได้โทษใส่บ่าวนะเนาะ บ่าววี บ่าววี เอากินพี่น้อง ไผที่ว่าว่างก็มานั่งเล่นได้เด้อ อากาศดีดี แล้วเขาก็เปิดเพลงเสียงดังเด้อ อยู่สิได้ยินเสียงบ่อยู่บ่เด้นี่ มามาทุกคน ข้าว แต่มาบ่ทันได้กินข้าวพี่น้อง แต่เมื่อวานนี่พุ้น มาฮอดก็จวดเลยพี่น้อง อู้ คำบักใหญ่ ได้อยู่ ได้อยู่ บ่ปลากินคำใหญ่ ประเภทพวกกับแกล้มก็มีพี่น้อง แต่เฮายังบ่ทันได้กินเบียร์ ก็เลยสั่งเป็นกับข้าวก่อน อร่อยค่ะ เอามาปกหนาให้กันนะ เลิศ รับประทานอาหาร แซ่บพี่น้อง มื้อเช้านี้กินก๋วยจั๊บ อุ้ย ไก่ อยากสดร้อนๆ นะ ลมพัดเขานะ เลิศ ทุกคนดูสิ คำบักใหญ่เลย น่าจะเป็นวันจันทร์เนาะ ปูนาจะเดินทางกลับอุบลเหมือนเดิมจ้ะ ลาอีเมียมาสองมื้อ แต่ว่ามื้อใดมื้อหนึ่งมื้ออื่น ทุกคน เพราะว่ามื้ออื่นสิเข้าโบสถ์วันอาทิตย์นะ ฝากเด้อพี่น้อง ร้านเพิ่นวิวหลาย อาหารอร่อยอยู่ ตรงหน้าสกายจำปาสักเนาะทุกคน ปูนาปูใจก็ขี่รถจักรมาพี่เอง ก็บ่ไกลหน่อยเนาะ ขี่มาคาเดียว แต่ว่าก็ฮ้อนแดดหน่อยนึง เลิศนะ ใจมาก็ต้องมาให้ถึง มันมีผู้บ่าวอยู่นี่บ่ จังได๋อยากมากอยู่เนาะ ข่อยนี่นะ สงสัยปูนามีผู้บ่าวอยู่นี่ จะพามานี่ แม่น แม่นเนาะ น้องจักรเพลิน ฮักแพงกัน ผู้บ่าวจ้ะ มาทุกคน น้ำนี่แซ่บๆ น้ำมันงัดนี่ แซ่บมาก หอมมันมาก หอมแต่แซ่บ ปกติก็จะบ่ได้กินน้ำแบบนี้นะ อ้าว ทุกคน นั่งกินข้าวแล้วเนาะ ปูนาก็สิย่างถ่ายเอาบรรยากาศร้านแล้วเนาะ ว้าว เป็นตานั่งแฮงทุกคน เป็นตูบ เป็นตูบ แล้วก็มีต้นข้าวต้นหยังนำทุกคน สวยงามมาก เพิ่นก็สิเปิดเพลงเบาๆ เนาะ ลูกค้าเพิ่นกำลังเริ่มมา พี่แอนก็นั่งซิวอยู่เนาะ ไปทุกคน นี่แหละ ปูนาปูใจกะสิได้กลับประมาณวันจันทร์ แล้วก็เริ่มเฮ็ดงาน ถ่ายคลิปไปนำ จังใดก็ฝากเป็นกำลังใจให้ปูนาแหน่เด้อ ปูนาก็สิถ่ายคลิปไปนำ เฮ็ดงานไปนำ แล้วก็รอแหละ พ่อแม่พี่น้อง รอถ่ายคลิปอยู่วันมุมนั้นมุมนี้ให้เบิ่งเนาะ จังหวัดนั้นจังหวัดนี้ หรือว่าเขตนั้นเขตนี้ที่ว่าปูนาได้ไปนะ จังใดก็ฝากเป็นกำลังใจ หรือว่าฝากกดไลค์กดแชร์ กดติดตามปูนาแหน่เด้อ ทางเฟซบุ๊ก หรือว่าทางยูทูบ ช่องปูนาปูใจพาเลาะเนาะทุกคน อ่ะ ส่ำนี้เนาะ เดี๋ยวเฮาก็สินั่งเล่นเม้าท์มอยกันหน่อยนึง จังสิค่ำๆ บ่ายๆ แล้วจังสิกลับมา กลับเมือ สบายดีบ่าว อยู่ เดี๋ยวเนาะ แต่ว่าเพิ่นสั่งของ เอาเปิดโลด เพิ่นสิแกะสิเบิ่ง สั่งในติ๊กต็อก ปูนาปูใจเนาะ สิตรงปกบ่ เป็นเสื้อกล้าม ขายของเลย เลิศ ขายของ มันคือมาเหมือดแท้ เออ ตรงปกเขาอยู่เด้เนาะ ก็แบบอยู่ในเฮากดเลยเนาะ เออ ตรงปกอยู่พี่น้อง สวยอยู่เด้ คันสั่งอยู่ลาวเฮาบ่ตรง แม่น มันจะเอาตัวอื่นให้ เออ แพมันดี แพดีเด้ บ่ได้แพงนะ มีแต่ 29 บาท แต่มันรวมค่าส่งพอดี พอดี 49 นะ แพง ตรงอยู่เนาะทุกคน ไทยบ้านเฮามันแพง ตอนนี้ปูนาปูใจก็สิได้เดินทางกลับบ้านแล้วจ้า หลังจากกินข้าวนั่งเม้าท์มอยกันแล้วเนาะ ปูนาปูใจว่าสิไปแวะอยู่หยังเกาะ คาเฟ่อีกอันหนึ่งเนาะทุกคน อ่ะ คลิปนี้ก็บ่มีหยังหลาย ฝากพ่อแม่พี่น้องเป็นกำลังใจให้ปูนาเด้อ ฝากกดไลค์กดแชร์ กดติดตามทางช่องยูทูบปูนาปูใจเด้อ ปูนาปูใจพาเลาะจ้า ปะ ไปเจอกันอยู่บ้านเนาะ บางเทื่อก็สิไปแวะอีกคาเฟ่หนึ่งเนาะ สิไปถ่ายให้เบิ่งเด้อทุกคน อ่ะ สบายดี บ๊ายบาย โอ้ ตอนนี้ปูนาปูใจกำลังมาสิกลับ ก็เลยว่ามาแวะเล่นทุ่งนาทรายเนาะ เป็นตาน่านั่งอยู่เด้ทุกคน ก็เลยว่ามานั่งต่อเนาะทุกคน ว้าว วิวบรรยากาศ อยู่เลิศมาก กลับมา อยู่จำปาสักคือเก่าพี่น้อง บ่ทันได้เมือก็เลยว่ามาแวะถ่ายเอาวิวงามๆ มาฝากพ่อแม่พี่น้องเนาะ ดูสิ ว้าว วิวหาดลาวก็น่านั่งอยู่เด้ทุกคน ไผที่ว่าขี่กายหรือว่าอยู่จุดของจำปาสักก็มาเล่นได้เด้อทุกคน ดูสิ มันจะเป็นตู้เป็นตู้คล้ายๆ กับที่ว่าบ่อนปูนาไปเนาะ อ่ะ เอาบรรยากาศมาฝากพ่อแม่พี่น้องทั้งฝั่งไทยและฝั่งลาวเด้อจ้า จะได้ก็ฝากเป็นกำลังใจให้ปูนาเลยเด้อ ฝากกดไลค์กดแชร์กดติดตามปูนาปูใจด้วยนะ โอ้ ตอนนี้ปูนาปูใจก็อยู่ที่ทุ่งนาไซเนาะ มาต่อ ว่าหันว่าสิปิดคลิปไปแล้วก็มาปิดใหม่ซะ มาแวะเล่นต่อเนาะทุกคน ก็นั่งเม้ามอยกับพี่แอนคือเก่า กำลังสิเช็คบิล พากันกินซุ่มแซวหน่อยหนึ่งหน่อยเนาะ ครับ เป็นพากันกลับห้วยเทก บางเทื่อปูนาปูใจก็สิไปเล่นมื้อแลง บางเทื่อก็สิได้ไปบ่ได้ไปเนาะ เบิ่งก่อนเด้อพี่น้อง อยากไปนั่งเล่นอยู่ อยากไปหยังอ่านเขาเว้า อันนั้น วงเชียร์เนาะ แต่ว่าก็เชียร์ในคนเปิดเพลงอยู่เนาะ อ่ะ คลิปนี้ก็บ่มีหยังหลาย ฝากพ่อแม่พี่น้องเป็นกำลังใจปูนาเด้อ ปูนาปูใจก็สิเฮ็ดคลิปต่อไป ถ่ายไปเรื่อยๆ อย่าง อะไรนะ บ่เข้าใจ โอ้ อกหัก เพลงอกหัก เกิดกับอกหักเด้อ โสดบ่นี่อกหัก เลยพาไปม่วนนะ เลยหันเบรก หรือว่ากินเบรก หันเบรกก่อน อ่ะ ทุกคน คลิปนี้ก็บ่มีหยังหลาย ฝากพ่อแม่พี่น้องเป็นกำลังใจปูนา ฝากกดไลค์กดแชร์กดติดตามปูนาด้วยนะคะ แล้วพบกันใหม่คลิปหน้า สบายดี บ๊ายบาย เลิฟ